กราบสวัสดีครับพี่น้องป้องปายทั้งช่องพ่อปู่นาคมหาลาภเบิดไปเลยเด้อขะน้อยเด้อ เอา มื้อนี้มาพบพ้อกัน จะเล่าให้ฟังพี่น้อง จะเล่าให้ฟังความฝัน ขนาดความฝันพ่อปู่นาคยังได้เข้าทรงพี่น้อง ยังได้เข้าทรง ฝันเห็นเลข ไปเข้าทรงได้เลขสามตัวตรงๆ พี่น้อง นะ จะเล่าความฝันให้ฟังเด้อพี่น้องเด้อ แต่ก่อนอื่นก็เข้ามาแล้วก็อย่าลืม หนึ่งกำลังแรงเชียร์แรงใจพี่น้อง โดยการกดซับสไครบ์ กดไลค์ กดแชร์ เอฟซี แฟนช่องผู้ใดเข้ามาใหม่ๆ กับปีละคนสองคนก็มี นะ กดซับสไครบ์ กดไลค์ กดแชร์ สุดท้ายแล้วก็กดกระดิ่งการแจ้งเตือนเอาไว้เด้อพี่น้องเด้อ เพื่อที่พี่น้องสิบ่ได้พลาดข่าวสารดีๆ ตัวเลขเด็ดจากทางช่องพ่อปู่นาคมหาลาภ เลขลาว วางมื้อวันพุธพ่อปู่นาคบ่ได้เฮ็ด พ่อปู่นาคคาย้ายห้องพระใหม่พี่น้อง เอามาอยู่ห้องพระใหม่เป็นห้องส่วนตัว มาอยู่บ้านหลังใหม่ พีละติดองค์ติดเดียเฮ็ดอิหยังให้ใหม่ ก็เลยบ่ได้อันให้เลขลาวเนาะพี่น้องเนาะ ก็บ่เป็นหยังดอก ก็แต่จำไว้ว่าเลขมันมีออกมีเข้า แต่มื้อนี้พ่อปู่นาคจะปล่อยเลขใหญ่ของเฮาพี่น้อง งวดประจำวันที่ 16 พฤศจิกายน 2568 เนาะพี่น้องเด้อ มื้อนั้นหลังจากที่พ่อปู่นาคสวดมนต์ไหว้พระอยู่บ้านหลังใหม่แหละพี่น้อง แต่บ่ทันได้เอาหิ้งพระมาเด้ เฮ็ดหิ้งพระน้อยๆ อยู่ ฝันว่าไปในสถานที่แห่งหนึ่งพี่น้อง ว่าอยู่อำเภอทุ่งฝนนี่ล่ะ เข้าไปกราบก็เห็นคนหลายเติบอยู่เด้ ไปนั่งกราบ แต่ว่ามันเป็นซุ้มกอไผ่ใหญ่ๆ พี่น้อง มันเป็นซุ้มกอไผ่ใหญ่ๆ มีคนไปกราบถือดอกไม้ธูปเทียนนี่แหละไปกราบ พ่อปู่นาคก็เลยมีโอกาสได้ไปนั่งกราบวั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 บ แล้วตั้งจิตอธิษฐาน อยู่ดีๆ ล่ะคือจั่งเพิ่นเข้ามาเนี่ยพี่น้อง เข้ามาแล้วม่วนหลาย พ่อปู่นาคบ่เคยฝันในความม่วนปานนี้ มีแคนมาเป่าใส่ ฟ้อนใส่แคน โอ้ย ม่วนหลายพ่อแม่เอ้ย ขนาดออกจากมาความฝันยังมีความคึกคื้นม่วนนำเพิ่นอยู่เด้ ฟ้อนม่วนหลาย ม่วนหลาย เพิ่นพาไป ไปหาอันนั้นล่ะ ไปหาหมู่หาพวกว่า โอ้ เห็นแล้ว เฮาคือปู่ใหญ่ทุ่งฝนเด้อ ว่าซั่นว่านั่นน่ะ ปู่ใหญ่ทุ่งฝน ว่าซั่นว่าน่ะ ปู่ใหญ่ทุ่งฝน ว่าซั่นว่าน่ะ มาอยู่ไสน้อ บัดนี้ก็เลยถามน้องแพนเบิ่ง น้องแพนเฮานั่นล่ะ น้องแพนสาวชุดแดง 100 ล้านนั่นล่ะ ว่าอยู่ไส ว่ามื้อนี้ก็นัดว่าสิไปหาเพิ่นพุ้นล่ะ แต่ว่ามาแก้ความฝันให้พี่ให้น้องให้ป้าลุงฟังก่อน ฝันว่าไปทรงเอาเลขพี่น้อง ไปทรงเอาเลข นั่งทรงเอา ทรงเอา เพิ่นละให้มา 852 เด้อพี่น้อง ตัวเดียวแดงๆ แข็งๆ 852 ว่าซั่นว่าน่ะ ขนาดในความฝันกูก็ยังได้เข้าทรงเนาะ ก็เลยว่าจั่งซี้ 852 เด้อพี่น้องเด้อ ให้พี่น้องไปพิจารณา ส่วนพ่อปู่นาคแล้วว่างวดนี้จะจัดหนักจัดเต็ม เอาให้ได้คักๆ โลด สิเฮ็ดหยังทำหยังให้มันได้โดน มันสิเป็นหยังก็มันเป็นงวดนี้ พ่อปู่นาคว่าน่ะ สิจัดหนักๆ เลย หนักเท่าที่พ่อปู่นาคจัดได้เด้ นะ พี่น้องก็ถ้าฟังเบิ่งเด้อ ผู้ใดมักก็จัด ขัดก็ผ่านไป เพราะว่าการฝันมันบ่เป็นธรรมดา ฝันมันมีความสุข เพิ่นเป่าแคนให้ฟ้อน เป่าแคนให้ฟ้อนพร้อมเรียบร้อย ไปแล้วจักว่าไปไสล่ะ ไปพ้อแต่หมู่ซุมเขาซ้อนกัน เขาเจ้าที่พ่อปู่นาคไม่เคยรู้จักเลยนะ พ่อปู่นาคบ่เคยรู้จัก เพิ่นว่า เอาหลวงพ่อ ปู่ใหญ่ทุ่งฝน ปู่ใหญ่ทุ่งฝนมาซั่นว่าน่ะ ไปแล้ว โอ้ย เราไปเห็นเขาเจ้ากันหลายพี่น้องนะ แต่ว่าความนี้ว่ามันเป็นกอไผ่หม่องเพิ่นอยู่น่ะ เป็นกอไผ่หลายๆ มีทางเข้า มีคนเฮ็ดคือหยังดูงามงามนะ เรียบง่าย แล้วถ้าไปเป็นกอไผ่ เป็นศาลกอพงกอไผ่ เขาเจ้าจุดธูปจุดเทียนกันไหว้อยู่ พ่อปู่นาคก็มีโอกาสได้ไปไหว้เนาะ สักเบิ่บๆๆๆ เข้าแล้ว เป็นทรงเพิ่น ปู่ใหญ่ทุ่งฝนว่าซั่นว่าน่ะ ทรงปู่ใหญ่ทรงฝนออกมาแล้วก็เป็นเลข เลขสามตัวแดงจึ่งขึ่งพี่น้อง 852 นะพี่น้องเด้อ ก็ตัดเล่นนำเนี่ยแหละ ก็ 52 25 28 82 58 85 นั่นล่ะ แต่ยิงตัวตรงๆ แล้วได้แก่หมายว่า หมายเลข 852 พี่น้อง ให้ไปหาซื้อกันไว้เด้อพี่น้องเด้อ ไปซื้อลอตเตอรี่เอาไว้ก่อน พ่อปู่นาคจัดไว้แล้ว ตื่นขึ้นมา แล้วก็รับปากเพิ่นไว้ว่าวันที่ 13 วันพระถึงจะปล่อย มื้อนี้เป็นวันที่ 13 วันพระ พ่อปู่นาคก็เลยได้ปล่อยตามคำสัญญาเนาะพี่น้องเนาะ เอา อีกอย่างหนึ่งก็ต้องขอกราบขอบคุณเอฟซีแฟนช่องเด้อ ที่ผ่านๆ มาตั้งแต่สมัยอยู่พระธาตุหนองมัด พี่น้องป้องปายก็ไปซอยพ่อปู่นาคสร้างไว้หลายแล้ว สร้างฐานพระไว้เรียบร้อยพี่น้อง เหลือแต่องค์พระ ก็รอจตุปัจจัยพุ้นล่ะเนาะพี่น้องเนาะ แต่ว่างวดนี้พ่อปู่นาคฝันแนวนี้ วันนี้พ่อปู่นาคจะออกเดินทางไปหาความฝันว่ามันจะเป็นจริงบ่ น้องแพนว่าเพิ่นอยู่หม่องนี้แล้วมันสิเป็นคือบ่ เดี๋ยวพ่อปู่นาคสิไป แต่งวดนี้พ่อปู่นาคฝากไว้ เลขรัฐบาลไทยงวดประจำวันที่ 16 พฤศจิกายน พุทธศักราช 2568 พ่อปู่นาคปล่อยแนวทางแข็งๆ ชุดเดียวพี่น้อง 852 เด้อพี่น้องเด้อ 852 เอา ไผเห็นคลิปนี้แล้วก็ขอให้พี่น้องเฮาเฮงๆ หมั่นๆ ร่ำๆ รวยๆ ถูกหวยรัฐบาลไทย งวดประจำวันที่ 16 พฤศจิกายน พุทธศักราช 2568 เบิดไปเลยนะพี่น้องเด้อ ฝากไว้ ได้แล้วทำบุญนะพี่น้อง จะได้มีทุนต่อพี่น้อง สาธุ สาธุ สาธุ